귀여운 보리 영상이나 찍어야지 보리보리 보리보리 동영상 망쳤을 때는 미모가 열일해야지 보리야 이쁘니 이쁜아 새찜 떼기 오늘은 새찜 떼기 같이 생겼어 삐용 삐용 이쁘 사인해주세요 고맙습니다 고마워 여기 사인해줘 고마워 겨울아 겨울아 겨울이 사인해줘 사인해주세요 사인해주세요 아 한 장만 더 해줘요 한 장만 더 해줘요 사인해주세요 고마워 아 너무 귀여워 아 진짜 너무 귀엽다 보리 겨울 오빠 더워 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 내려가 오빠 덥다고 오빠 우리 내려가 내려가 덥다고 오빠 덥다고 내려가라고 에어컨을 틀어도 덥다 너네 때문에 에어컨을 틀어도 덥다 너네 때문에 에어컨을 틀어도 덥다 그래서 붙어있어서 그러니까 사인 한 장 더 해줘요 사인 한 장 더 해줘요 공짜는 안되지 사인 한 장 더 해줘요 아마 해줘요 겨울씨 사인 한 번 더 해줘요 사인 보리야 보리야 구독자 팬들 중에 보리 사인 갖고싶대 사인해줘 사인해주세요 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 한번만 사인 한번만 해주세요 겨울씨 겨울씨 사인은 지금 3장이나 받았기 때문에 보리씨 사인 한 번 더 받을게요 보리보리 사인해주세요 사인해주세요 팬서비스 이렇게 안 좋게 하면 안된다고 팬서비스 왜이래요 보리씨 사인해주세요 사인 한번만 해주세요 사인 한번만 한번만 사인해줘 사인 한번만 사인해주세요 보리 사인해주세요 사인 사인 한번만 해주세요 네가 대신해줬어? 귀여워 겨울이 출연 욕심 장난 아닌데? 보리보리 예쁘니 하고 예뻐라 너무 예쁘다 너무 예쁘다 보리야 사인해주세요 사인해주세요 왜 그래 우리 사인해주세요 사인 한번만 해주소 사인해주세요 아 아 보리사인 진짜 받기 힘들다 겨울씨 저 지금 보리사인 받고 있거든요 왜 받고 방해하세요? 왜 자꾸 방해하세요? 아 진짜 사인 백장 받을거야 사인해주세요 하하 가만히 있어봐 사인해주세요 사인해주세요 우리 사인해주세요 사인 한번만 하하 보리야 사인 한번만 해줘 사인 한번만 사인 한번만 사인 한번만 해주세요 아 예뻐 너무 예쁘다 고마워요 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 아구 예쁘다 아구 예쁘다 하하 치명적이야 당신 치명적이야 보리랑 결혼해야겠다 감사합니다.